Good morning, students. So far we have covered design of shafts based on combined load and combined bending and torsion, right? And we solved some of the problems also. And now we are moving to the next topic, that is design of shafts based on rigidity, right? So if you are observing torsion equation T by J tau by R G theta by L, right? So in that G theta means torsional rigidity or rigidity modulus. So if we equating T by J is equal to G theta by L, so that means we are designing the shaft based on rigidity, right? So observe this formula. It is coming from T by J is equal to G theta by L, right? So watch this. So far we have covered shaft's dimensions, that is diameter of the shaft, right? So in many cases, the sizes of shafts are determined based on the rigidity, right? Up to now we have designed based on bending and torsion, and most of the cases also depends upon the rigidity, right? So two kinds of rigidity must be considered, torsional rigidity and lateral rigidity. In this design of shaft based on rigidity, we are designing the shaft based on two types of rigidities, that is torsional rigidity and lateral rigidity. In that, first we have going to see the torsional rigidity, right? The angle of twist or torsional deflection. So here theta means T by J is equal to G theta by L. In that we are writing theta is equal to TL by GJ. So we can call theta is as a the angle of twist or torsional deflection, that is theta in radians may be obtained by using the relation theta is equal to TL by GJ, right? So here the product of G and J is called torsional rigidity for the shaft. Here what is this? GJ is equal to torsional rigidity, we can call it as torsional rigidity. For a given shaft, length and torque, for a given shaft, torque and length, the angle of twist, this one, this is called as the angle of twist, is inversely proportional to torsional rigidity. By observing this equation, we can tell that angle of twist, theta, is inversely proportional to the torsional rigidity. That means if torsional rigidity increases, I mean theta increases, angle of twist increases, torsional rigidity decreases, right? But if we want to give the strength to the shaft, torsional rigidity must be more. Understood? Torsional rigidity must be more. So if torsional rigidity must be more means theta should be less. That theta should be less means angle of twist should be less. Angle of twist of the shaft should be less. So that can be understood by this equation here. See this equation. This is the angle of twist and this is torsional rigidity. This equation is coming from the T by J is equal to G theta by L, right? From this equation, we can tell that the angle of twist is inversely proportional to the torsional rigidity, right? So if torsional rigidity increases, angle of twist decreases. That means if you want to give more strength to the shaft, torsional rigidity must be more. So for that reason, we have to reduce this angle of twist. So the angle of twist is not exceed, observe this here, 1 degree for a length of shaft equal to 20 times the diameter. So here we are taking angle of twist is not to exceed 1 degree. Then only the shaft should be in good strength, right? Then only the shaft should be in good strength, right? So that's why we have to reduce the angle of twist. So from that, GJ should be increases. If GJ is increases, torsional rigidity is increased. So from that, strength of the shaft should be increases. So based on this equation, we can calculate the
diameter of the shaft, right? We can calculate the diameter of the shaft. Where we are getting the diameter of the shaft? Here it is a torque and it is length, and this is the constant G value. J, polar moment, I mean moment of inertia, polar moment of inertia. Polar moment of inertia, we know that pi by 32 d power 4. In this we are having d. So from this equation we can easily calculate the diameter, right? And from this equation we are also defining the torsional stiffness. So the torsional stiffness of a shaft is defined as the amount of torque required to twist the shaft through 1 radians. So torsional stiffness means what? So T by theta is equal to GJ by L. That means the torsional is defined as the amount of torque. This is the amount of torque required to twist the shaft through 1 radians. Amount of torque required to twist the shaft through 1 radians is called torsional stiffness. So from this equation, T by theta is equal to GJ by L. So torsional stiffness, GJ by L. Some of the problems also asking the torsional stiffness value. So where T is equal to torque, we know on shaft that units Newton mm, length of shaft, sorry, print mistake, what are they? This is mm, not Newton mm, length of the shaft. And the modulus of rigidity value, Newton per mm square. Polar moment of inertia, mm power 4, right? So the thread strength of the shaft is measured by the amount of torque it can be transmit. Amount of torque and the substitute, ఎంత అది ట్రాన్స్మిట్ చేయగలుగుతుందో అంత స్ట్రెంత్ ఉన్నట్టు అని మనము డిఫైన్ చేసుకుంటున్నాం. ఓకే, సో దిస్ ఈస్ బేస్డ్ ఆన్ ది టార్షనల్ రిజిడిటీ. డిజైన్ ఆఫ్ షాఫ్ట్ బేస్డ్ ఆన్ రిజిడిటీ, ఇన్ దట్ వీఆర్ హ్యావింగ్ టార్షనల్ రిజిడిటీ అండ్ లాటరల్ రిజిడిటీ. సో ఫస్ట్ వీఆర్ డిస్కస్డ్ అబౌట్ ది టార్షనల్ రిజిడిటీ, నౌ వీఆర్ మూవింగ్ టు ది లాటరల్ రిజిడిటీ. లాటరల్ రిజిడిటీ, సో ద లాటరల్ డిఫ్లెక్షన్ ఆఫ్ ఎ షాఫ్ట్ when used in a machine is often more important than its strength. So if we consider lateral deflection, that should be more when compared to the strength of the shaft. As a result of large deflection, there will be an excessive amount of wear on the bearings, and it must be within the permissible limit to maintain proper bearing clearance of gear teeth alignment. Okay, no? సో మనకి ఇక్కడ ఏంటంటే లార్జ్ డిఫ్లెక్షన్, ఇక్కడ ఇప్పుడు షాఫ్ట్ అనేది బేరింగ్స్ మీద సపోర్ట్ అయి ఉంటుంది కదా, రైట్? అక్కడ మనకు ఈ డిఫ్లెక్షన్, లాటరల్ డిఫ్లెక్షన్ అనేది జరగచ్చు. సో యాజ్ అ రిజల్ట్ ఆఫ్ లార్జ్ డిఫ్లెక్షన్ దేర్ విల్ బి అన్ ఎక్సెసివ్ అమౌంట్ ఆఫ్ వేర్ ఆన్ ది బేరింగ్స్. సో బేరింగ్స్ మీద రొటేట్ అవుతుంది కాబట్టి లార్జ్ డిఫ్లెక్షన్ వచ్చినప్పుడు ఏమవుతుంది, దేర్ విల్ బి అన్ ఎక్సెసివ్ వేర్. ఓకేనా? సో దాన్ని మనం ప్రాపర్గా మెయింటైన్ చేయాలంటే వీఆర్ గోయింగ్ టు calculate the deflection value, right? So the general formula for lateral deflection, y is equal to a constant into wl cube by ei. ivanni manamu mechanics, solid mechanics lo nechukunneve ee formulas. So here w is equal to load on shaft units n, and l is equal to supported length of shaft mm, e is equal to modulus of elasticity and moment of inertia. So the constant depends on manner of load distribution and supporting conditions. Okay, so based on simply supported with concentrated load at the mid span, the above expression reduces to y is equal to wl cube by 48 ei. So this is a simply supported load, and the load is concentrated on the mid span, right? This type of standard formulas we have already known in mechanics, solid mechanics. And for one end support, that means concentrated load at free end, right? So for that y is equal to wl cube by 3ie. In practice, the deflection is limited to 0.84 mm per meter length of the shaft. The lateral deflection anedi based on the bearings support meeda unnappudu jarugutadi. Bearings lo rotate aitadi kada shaft anedi. సో అలా రొటేట్ అయ్యేటప్పుడు ఎక్కువ డిఫ్లెక్షన్ అయింది అనుకోండి, అప్పుడు ఎక్సెసివ్ వేర్ అయిపోవచ్చు బేరింగ్స్ అనేవి.
సో దాన్ని మనం మెయింటైన్ చేయాలంటే మనం డిఫ్లెక్షన్ వాల్యూ అనే దాన్ని క్యాలిక్యులేట్ చేసుకోవాలి. ఆ డిఫ్లెక్షన్ వాల్యూ వై ఈజ్ ఈక్వల్ టు డబ్ల్యూఎల్ క్యూ బై ఈఐ. సో బేస్డ్ ఆన్ ది సపోర్ట్స్ ని బట్టి ఈ కాన్స్టెంట్ వాల్యూ అనేది వేరీ అయింది. ఇక్కడ 1/48 అయింది, ఇక్కడేమో 1/3 అయింది. సింప్లీ సపోర్టెడ్ బీమ్ కి మిడ్ స్పాన్ లో ఉన్నప్పుడు 1/48, ఓకేనా, కాన్సన్ట్రేటెడ్ లోడ్ ఎట్ ది ఫ్రీ ఎండ్ అంటే క్యాంటిలివర్ ఉన్నప్పుడు 1/3 అయింది. కాన్స్టెంట్ ఏ కాన్స్టెంట్ అనుకున్నాం కదా, ఏ కాన్స్టెంట్ ఇంటూ డబ్ల్యూఎల్ క్యూ బై ఈఐ 1/48 ఇక్కడ, ఇంకొకటి 1/3 అన్నమాట. సో ఇన్ ప్రాక్టీస్ ద రిఫ్లెక్షన్ ఈస్ లిమిటెడ్ టు 0.84 mm పర్ మీటర్ లెంత్ ఆఫ్ ది షాఫ్ట్. ఒక మీటర్ లెంత్ ఉంది అనుకోండి, అందులో డిఫ్లెక్షన్ వాల్యూ ఎంత, 0.84 mm డిఫ్లెక్షన్ అనేది ఉంటే మనకు దట్ షుడ్ బి ఇన్ పర్మిజబుల్ లిమిట్ అన్నమాట. ఓకే, సో ఈ బేసిస్ లో కూడా మనము షాఫ్ట్ అనేది డిజైన్ చేస్తున్నాం రిజిడిటీ మేస్ మీద అండ్ అట్ ద సేమ్ టైం డిఫ్లెక్షన్స్ మీద. ఓకే, సో బేస్డ్ ఆన్ దీస్ టూ టాపిక్స్ వి ఆర్ గోయింగ్ టు సాల్వ్ 2 or 3 ప్రాబ్లమ్స్, రైట్. సో విత్ దట్ వీ హ్యావ్ ఫినిష్ ది సెకండ్ యూనిట్. A mild steel shaft transmitting power is subjected to a torque of 2860 Newton meter. If the angle of twist is 1 degree in a length of 1498 mm and the modulus of rigidity 0.79 × 10⁵ Newton per mm square, calculate the diameter of the shaft in mm. Chala simple problem idi, all వాల్యూస్ ఇచ్చేసేట్టు జస్ట్ యూనిట్ కన్వర్షన్ ఏమైనా ఉంటే చూసుకొని సాల్వ్ చేయడమే ఆ ఈక్వేషన్లో వేసేసి. ఓకేనా, సో ఫస్ట్ గివెన్ వాల్యూస్ రాసుకోండి. టార్క్ ఇజ్ ఈక్వల్ టు 2860 న్యూటన్ మీటర్, బట్ ఇక్కడ టార్క్ ఎలా ఉండాలని చెప్పినాం, ఎందులో ఉంటుంది, న్యూటన్ ఎంఎంలో ఉండాలి. న్యూటన్ ఎంఎంలో ఉండాలంటే ఇక్కడ మీటర్ని ఎంఎంలోకి మార్స్తే ఏమవుతుంది, 2860 × 10³ న్యూటన్ mm. ఇఫ్ ద యాంగిల్ ఆఫ్ ట్విస్ట్ ఈజ్ 1 degree, యాంగిల్ ఆఫ్ ట్విస్ట్ అంటే ఏంటి, టీటా. ఓకే, టీటా ఇజ్ ఈక్వల్ టు యాంగిల్ ఆఫ్ ట్విస్ట్, అది మనకి ఎందులో ఇచ్చిండు, 1 degrees లో ఇచ్చిండు. దాన్ని మనం రేడియన్స్ లోకి కన్వర్ట్ చేయాలి కాబట్టి ఇక్కడ 1 degree × π/180 వేసుకోవాలి. మనకి ఇవన్నీ తెలుసు మ్యాథ్స్ లో వచ్చేది, π/180. ఓకే, π/180 వేస్తే మనకు రేడియన్స్ లో వచ్చింది దాని వాల్యూ 0.0175 రేడియన్స్. ఓకేనా, రేడియన్స్ లో కన్వర్ట్ చేసుకోవాలి. ఇవి మనం చేయం చాలా మందిని, డైరెక్ట్ టీటా ప్లేస్ లో 1 అనేసి చేసేస్తాం. యు హ్యావ్ టు కీప్ ఇన్ మైండ్ 1 degree degrees లలో ఇచ్చినప్పుడు రేడియన్స్ లోకి కన్వర్ట్ చేసుకోవాలి. నెక్స్ట్ లెంత్ ఆఫ్ ద షాఫ్ట్ 1498 mm. లెంత్ ఆఫ్ ద షాఫ్ట్ ఎల్ ఈజ్ ఈక్వల్ టు 1498 mm అండ్ ద మాడ్యులస్ ఆఫ్ రిజిడిటీ జీ ఈజ్ ఈక్వల్ టు 0.79 × 10⁵ newton per mm square. మాడ్యులస్ ఆఫ్ రిజిడిటీ జీ ఈజ్ ఈక్వల్ టు 0.79 × 10⁵ newton per mm square. Now we are going to solve the problem. Write the formula T/J is equal to g(θ/L). In that, substitute all values. T we are having 2860 × 10³ and g means 0.79 × 10⁵ and theta 0.0175 and L 1498 mm. అవన్నీ వాల్యూ సబ్స్టిట్యూట్ చేస్తే మనకు జే ఒక్కటే లేదు. ఆ జే ఈజ్ ఈక్వల్ టు ఈ ఫార్ములాను కన్వర్షన్ చేసుకొని రాస్తే వీఆర్ హ్యావింగ్ జే వాల్యూ 3098936.7 mm/4. బట్ మనకు కావాల్సింది డయామీటర్ ఆఫ్ ది షాఫ్ట్ కాబట్టి జే అంటే పోలార్ మూమెంట్ ఆఫ్ ఇనర్షియా, దాని వాల్యూ π/32 d^4 దట్ ఫార్ములా. సో ఫ్రమ్ దిస్ ఈక్వేషన్ వీ కెన్ క్యాలిక్యులేట్ డి వాల్యూ. So that is D is equal to 4√3098936.7 × 32 / π, right? So D is equal to మనకి ఎంత వచ్చింది ఆన్సర్, 75 mm ఆన్సర్. చాలా సింపుల్ ప్రాబ్లమ్ ఇది, డైరెక్ట్ ఫార్ములాలో సబ్స్టిట్యూట్ చేసినాం. నెక్స్ట్ సెకండ్ ప్రాబ్లమ్ ఆల్సో సిమిలర్ టు దిస్ వన్. ఏ సాలిడ్ సర్క్యులర్ షాఫ్ట్ ఈజ్ యూజ్డ్ టు ట్రాన్స్మిట్ ఏ టార్క్ ఆఫ్ 9.6 న్యూటన్ మీటర్. ద యాంగిల్ ఆఫ్ ట్విస్ట్ ఓవర్ ఏ లెంత్ ఆఫ్ 2 meters ఈజ్ జస్ట్ యూనిట్ కన్వర్షన్సే ఉంటాయి అంతే, 2 degrees. ఎస్టిమేట్ ద రిక్వైర్డ్ డయామీటర్ ఆఫ్ ద షాఫ్ట్ అండ్ ద షియర్ స్ట్రెస్ ఇండ్యూస్డ్ ఇన్ ద మెటీరియల్. టేక్ జీ ఈజ్ ఈక్వల్ టు 0.88 × 10⁵ newton per mm square. టార్క్ టీ ఈజ్ ఈక్వల్ టు 9.6 న్యూటన్ మీటర్, దాన్ని ఎంఎం లో కన్వర్ట్ చేసుకుంటే 10³ వచ్చేస్తుంది. ద యాంగిల్ ఆఫ్ ట్విస్ట్ ఓవర్ ఏ లెంత్ ఆఫ్ 2 meters, ఎల్ ఈజ్ ఈక్వల్ 2 meters, 2000 mm అండ్ యాంగిల్ ఆఫ్ ట్విస్ట్ టీటా ఈజ్ ఈక్వల్ టు 2 degrees, 2 × π/180, 0.0349 రేడియన్స్.
మాడ్యులస్ ఆఫ్ రిజిడిటీ జీ ఈజ్ ఈక్వల్ టు 0.8 × 10⁵ న్యూటన్ పర్ ఎంఎం స్క్వేర్. సేమ్ మళ్ళీ టీ బై జే ఈజ్ ఈక్వల్ టు జీ తీటా బై ఎల్ లో సబ్స్టిట్యూట్ చేసినాం, అంత సిమిలర్ ఒక్క గీ ఒక్కటే చేంజ్ అయినాయి. మీటర్ లో వెళ్ళొచ్చాను, దీన్ని ఎంఎం లో కన్వర్షన్ చేసుకున్నాం, ఇక్కడ కూడా అంత ఎంఎం లో కన్వర్షన్ చేసుకున్నాం. టీఎల్ బై జీ తీటా 6876.79 mm/4 ఫర్ సాలిడ్ సర్క్యులర్ షాఫ్ట్. జే ఈజ్ ఈక్వల్ టు 5/32 d^4. డి ఈజ్ ఈక్వల్ టు మనకు ఎంత వచ్చింది, 60.26 mm అని వచ్చింది డయామీటర్. ఓకేనా? బట్ ఇక్కడ మనం కనుక్కోవాల్సింది ఏంటిది నాన్న, ఎస్టిమేట్ ద రిక్వైర్డ్ డయామీటర్ ఆఫ్ ద షాఫ్ట్ అండ్ షియర్ స్ట్రెస్. హియర్ వి ఆర్ ఆల్సో గోయింగ్ టు క్యాలిక్యులేట్ ది షియర్ స్ట్రెస్. వి ఆర్ హ్యావింగ్ ఆల్రెడీ దిస్ ఫార్ములా ఫ్రమ్ టీ బై జే ఈజ్ ఈక్వల్ టు టౌ బై ఆర్. ఫ్రమ్ దిస్ టీ ఈజ్ ఈక్వల్ టు టౌ ఇంటూ పై డి క్యూ బై 16. మనము ఫస్ట్ చేసిన ప్రాబ్లమ్స్ ఇవే. సో ఇందులో మనకు టౌ వాల్యూ మనం కనుక్కోవాలి, టీ వాల్యూ ఆల్రెడీ ఉంది, టార్క్ అండ్ డయామీటర్ ఇంతకుముందే వచ్చింది 16.26 అని. సో ఫ్రమ్ దిస్ ఈక్వేషన్ వీ కెన్ క్యాలిక్యులేట్ ది టౌ వాల్యూ. సో ద టౌ వాల్యూ ఈజ్ షియర్ స్ట్రెస్ ఈజ్ 11.38 న్యూటన్ పర్ ఎంఎం స్క్వేర్, రైట్. అండ్ ద లాస్ట్ ప్రాబ్లమ్, డిజైన్ ఏ హాలో షాఫ్ట్ ఫర్ ఏ రోటరీ కంప్రెసర్ యూజింగ్ ది డాటా గివెన్ బిలో. సో ఇక్కడ ఏంటి, మనం షాఫ్ట్ని డిజైన్ చేయాలి దేనికి, రోటరీ కంప్రెసర్కి. ఇక్కడ మన కింద డాటా ఇచ్చిండు, దట్ ఈస్ మ్యాక్సిమం టార్క్ 2500 newton meter, మ్యాక్సిమం బెండింగ్ మూమెంట్ 5000 newton meter, షాఫ్ట్ ఇన్సైడ్ ద డయామీటర్ ఈజ్ ఆఫ్ ది అవుట్ సైడ్ డయామీటర్, పర్మిజబుల్ షియర్ స్ట్రెస్ ఇన్ షాఫ్ట్ ఈజ్ 50 newton per mm square. ఓకే, హియర్ వాట్ ఈస్ ద పర్సంటేజ్ సేవింగ్ ఇన్ మెటీరియల్ బై యూజింగ్ హాలో షాఫ్ట్ యాజ్ కంపేర్డ్ టు సాలిడ్ షాఫ్ట్, రైట్. ఆల్సో కంపేర్ ది స్టిఫ్నెస్ ఆఫ్ టూ షాఫ్ట్స్. ఇక్కడ మనం ఏం క్యాలిక్యులేట్ చేయాలి, రెండు డయామీటర్లు క్యాలిక్యులేట్ చేయాలి. సాలిడ్ షాఫ్ట్ అనుకొని డయామీటర్ క్యాలిక్యులేషన్ చేయాలి, హాలో షాఫ్ట్ అనుకొని అవుట్ సైడ్ డయామీటర్ ఇన్సైడ్ డయామీటర్ క్యాలిక్యులేషన్ చేసిన తర్వాత ఎంత పర్సంటేజ్ ఆఫ్ మెటీరియల్ని మనం సేవ్ చేస్తున్నాం అనేది క్యాలిక్యులేట్ చేయాలి. ఓకేనా? ఫస్ట్ మనం డయామీటర్ని కనుక్కుందాం, సాలిడ్ షాఫ్ట్ ఉన్నప్పుడు ఎంత, హాలో షాఫ్ట్ ఉన్నప్పుడు ఎంత. ఓకేనా? అది కనుక్కున్నాక దాని తర్వాత పర్ ఎంత మెటీరియల్ని మనం సేవ్ చేస్తున్నాం అనేది కూడా కనుక్కోవచ్చు. ఓకే, సో హియర్ టేకింగ్ ది వాల్యూ పర్మిజబుల్ షియర్ స్ట్రెస్ ఈజ్ 50 newton per mm square టౌ. సో హియర్ ఈక్వివాలెంట్ టార్క్ టీఈ, టీఈ ఈజ్ ఈక్వల్ టు ఫస్ట్ ఎం స్క్వేర్ ప్లస్ టీ స్క్వేర్ కదా నిన్న చేసినాం ఈ ఫార్ములాస్ ప్రాబ్లమ్స్, 5000 square + 2500 square న్యూటన్ మీటర్లలోనే ఉంచండి, తర్వాత వచ్చిందాన్ని ఎంఎంలో కన్వర్ట్ చేసుకుందాం టీఈని. ఇక్కడ 5590 newton meter, దాన్ని మళ్ళీ మనం ఎంఎంలో కన్వర్ట్ చేసుకుంటే 5590 × 10³ న్యూటన్ ఎంఎం. ఓకే, ఫ్రమ్ దిస్ టీఈ ఈజ్ ఈక్వల్ టు వీఆర్ హ్యావింగ్ దిస్ ఫార్ములా టౌ మ్యాక్స్ పై డి నాట్ క్యూబ్ బై 16 1 - k^4. కే అంటే మనము సింప్లిఫికేషన్లో రాసుకున్నాం, కే ఈజ్ ఈక్వల్ టు డిఐ బై డి నాట్ 0.5. ఎందుకు ఇక్కడ 0.5 వచ్చింది, షాఫ్ట్ ఇన్సైడ్ డయామీటర్ ఈజ్ హాఫ్ ది అవుట్ సైడ్ డయామీటర్, అంటే అవుట్ సైడ్ డయామీటర్ ఇన్సైడ్ డయామీటర్కి డబుల్ ఉంది అని కూడా అనుకోవచ్చు. ఇలాంటి ప్రాబ్లం మనం నిన్ననే సాల్వ్ చేసాం, షాఫ్ట్ ఇన్సైడ్ ది డయామీటర్ ఈజ్ హాఫ్ ది అవుట్ సైడ్ డయామీటర్. సో దట్ మీన్స్ డిఐ బై డి నాట్ ఈజ్ ఈక్వల్ టు 0.5. ఓకే, అది మనం కే అనుకున్నాం, అంటే ఈ ఈక్వేషన్ సింప్లిఫికేషన్ చేసినాం. యాక్చువల్లీ ఇక్కడ ఎలా ఉండాలి, టౌ మ్యాక్స్ ఈజ్ ఈక్వల్ టు పై డి నాట్ క్యూబ్ బై 16 1 - di^4 / d^0 / 4. సో డి నాట్ ఇక్కడ పై డి నాట్ క్యూబ్ ఉండదు, డి నాట్ క్యూబ్ ఇక్కడ డి నాట్ పవర్ ఫోర్ పోతే డిఐ డి నాట్ పవర్ 4 - di^4 / d^0 అని ఉంటుంది ఈ ఫార్ములా. సో అందులో నుంచి మనం ఏం చేసినామంటే డి నాట్ క్యూబ్ ని కామన్ తీస్తే ఇక్కడ మనకి డిఐ బై డి నాట్ హోల్ టు ది పవర్ ఆఫ్ 4 అని వచ్చింది. ఆ డిఐ బై డి నాట్ ని మనం కే అనుకున్నాం, సో దాని వాల్యూ 0.5. సింప్లిఫికేషన్ గా ఉంటుంది, సింపుల్ గా ఉంటుంది కాబట్టి క్యాలిక్యులేషన్. సో సబ్స్టిట్యూట్ చేయాలి వాల్యూస్, 5590 × 10³ టీ అంటే ఈజ్ ఈక్వల్ టు 50 π/d^3 / 16 1 - 0.55 × 4. సో మనకు ఈ ఈక్వేషన్ సింప్లిఫై చేసి సాల్వ్ చేస్తే 84.6 mm అని వచ్చింది. ఫ్రమ్ దిస్ ఇందులో హాఫ్ కాబట్టి ఇన్సైడ్ డయామీటర్ 42.3 mm, అంటే డిఐ ఈజ్ ఈక్వల్ టు డి నాట్ ఈజ్ ఈక్వల్ టు డిఐ బై 0.5 ఆర్
డి నాట్ ఇంటూ 0.5, 0.5 ఇంటూ 84.6 వేస్తే వస్తుంది 42.3 mm. ఓకే, మనకు డి నాట్ వచ్చింది, డిఐ వచ్చింది. నెక్స్ట్ సాలిడ్ షాఫ్ట్ అనుకుని చేయాలి కదా, సేమ్. సో ఫర్ డయామీటర్ ఆఫ్ ద సాలిడ్ షాఫ్ట్ డైరెక్ట్ వేసేసినాం ఇక్కడ ఫార్ములా. యాక్చువల్గా అయితే టీ బై జే ఈజ్ ఈక్వల్ టు టౌ ఇంటూ, ఇక్కడ రాసిన టీ ఈజ్ ఈక్వల్ టు టౌ ఇంటూ పై డి క్యూ బై 16 లో డి ఈజ్ ఈక్వల్ టు 16 టీ డివైడెడ్ బై పై టౌ క్యూబ్ త్రూ, అంతే కదా, 16 టీ డివైడెడ్ బై పై టౌ క్యూబ్ త్రూ. సో 16 ఇంటూ 5590 ఇంటూ 10^3 బై పై ఇంటూ 50. సో మనకు క్యాల్కులేషన్ చేస్తే 82.5 82.88 mm అని వచ్చింది. ఓకే, సో ఫ్రమ్ దిస్ వీఆర్ గోయింగ్ టు, రెండు డయామీటర్లు వచ్చినాయి మనకు, సాలిడ్ షాఫ్ట్ ఉన్నప్పుడు అండ్ హాలో షాఫ్ట్స్ ఉన్నప్పుడు. పర్సంటేజ్ షేరింగ్ ఎలా చేస్తాం, ఈ సాలిడ్లో ఎక్కువగా ఉంటుంది కాబట్టి మెటీరియల్ అనేది, సాలిడ్ దాంట్లో డి స్క్వేర్ మైనస్ డి నాట్ స్క్వేర్ మైనస్ డిఐ స్క్వేర్ డివైడెడ్ బై డి స్క్వేర్, అంటే సాలిడ్ దాంట్లో నుండి హాలో షాఫ్ట్ డయామీటర్లను తీసేసి బై దాని సాలిడ్ షాఫ్ట్తో డివైడ్ చేస్తే మనకు పర్సంటేజ్ సేవింగ్ ఎంత వచ్చింది, 21.85%. ఈ టైప్ ఆఫ్ ప్రాబ్లమ్స్ ఎగ్జామ్లో రావచ్చు, 5 marks. దిస్ టైప్ ఆఫ్ ప్రాబ్లమ్ మే బి కమింగ్ ఇన్ ద ఎగ్జామ్ 5 marks, కంపల్సరిగా నోట్ చేసుకోండి. ఓకే, 100% వస్తుంది ఇది. స్టిఫ్నెస్ ఈజ్ ప్రపోర్షనల్ టు 4th power ఆఫ్ ఇట్స్ డయామీటర్. సో స్టిఫ్నెస్ ఆఫ్ హాలో షాఫ్ట్ డివైడెడ్ బై స్టిఫ్నెస్ ఆఫ్ సాలిడ్ షాఫ్ట్, డి నాట్ పవర్ 4 మైనస్ డిఐ పవర్ 4 బై డి పవర్ 4. ఇవన్నీ ఎక్కడి నుంచి రాలేదు, మనం సింప్లిఫికేషన్ చేస్తూ వచ్చింది ఫార్ములా. టీ బై టీటా ఇక్కడ చూడండి, స్టిఫ్నెస్ వాల్యూ టీ బై టీటా ఇస్ ఈక్వల్ టు జీజే బై ఎల్ కదా. సో జీజే బై ఎల్ అంటే G J1 by L1, G J2 by L2, రెండు లెంత్లు షార్ప్ట్ కాబట్టి L1 L2 క్యాన్సర్ అయిపోతుంది. మనకు మిగిలేదు J1 by J2, J1 by J2 5/32 డి నాట్ పవర్ 4 మైనస్ డిఐ పవర్ 4 బై డి పవర్ 4 అని వస్తుంది సింప్లిఫై చేస్తే. సో డి నాట్ పవర్ 4 వాల్యూ తెలుసు, డిఐ పవర్ 4 ఆ వాల్యూలు అని సబ్స్టిట్యూట్ చేస్తే మనకు స్టిఫ్నెస్ వాల్యూ 1.018 అని వచ్చేసింది. ఓకేనా, సో ఫ్రమ్ దిస్ వీఆర్ కంక్లూడెడ్ షాఫ్ట్స్ యూనిట్ సెకండ్ యూనిట్ ఈజ్ కంప్లీటెడ్ రైట్. ఐఎమ్ గోయింగ్ టు క్లోజ్ దిస్ సెషన్. థ్యాంక్ యూ.